สวัสดีค่ะ ยินดีต้อนรับท่านผู้ชมทุกท่านเข้าสู่ช่องทองมีสามดาวค่ะ มื้อนี้ทองมีสามดาวสิมาติดตามน้องโฟกัสเนาะค่ะเนาะ ซึ่งงวดก่อนๆ น้องโฟกัสให้ 308 ค่ะท่านผู้ชม งวดนี้ทองมีสามดาวก็เลยมาติดตามน้องโฟกัส น้องโฟกัสว่าผีกระสือ ผีกระสือมาหา มาทุบท้อง มาทุบหลัง ผีหัวขาดก็มาว่าซั่น สิให้เลขดีเลขเด็ดตัวใดก็ไปฟังจากปากน้องโฟกัสเนาะค่ะเนาะ ฝากติดตาม กดไลค์ กดแชร์ กดกระดิ่ง ให้ทองมีสามดาวด้วยนะคะ ก็ไปเบิ่งคลิปน้องโฟกัสพร้อมๆ กันเลยค่ะ ไปเลยค่ะ สวัสดีครับ น้องโฟกัส โอ้ย น้องโฟกัสเด้อครับเด้อ มาติดตามตัวเลขกับน้องโฟกัสอีกครั้งหนึ่งครับ 308 308 ออกไปวังหันเนาะ 308 ออกไปวังหันครับท่านผู้ชม ถืกเต็มๆ เลย แต่บ่าวแอมบ่ได้มาเนาะครับเนาะ 308 งวดวังหัน ผีกระสือ เห็นผีกระสือ มันมาแนวใด มาแนวกับผีหลอก มากับผีหลอก โอ้ มันมากับผีหลอก มันมาเฮ็ดแนวใดบักหล่า มันมาทุบท้องหนู มาทุบท้อง สองเทื่อใกล้ชีวิตเลย บักหล่าเจ็บบ่ โอ้ มาทุบท้องบักหล่าสองเทื่อเนาะ มันเฮ็ดจั่งใดอีกบักหล่า มันกะหักหัวหนู หักหัวหนู หักจังซี่ โอ้ย บักหล่าย้านบ่ล่ะ บักหล่าไห้อยู่บ่ ไห้ โอ้ มาหักหัวบักหล่า บัดทีจั่งใดต่อบักหล่า บัดทีหนูอ่ะ หนูก็นอนหลับอยู่ นอนหลับอีก มันก็มาทุบผมหนู ทุบผมอีก แล้วก็ทุบตา ตาหนูออกหมด โอ้ย คือเป็นตาย้านแท้บักหล่า จั่งใดต่อบาดนี่ มันก็มาซุกหนูล้ม ซุกน้องโฟกัสล้ม โอ้ ตาย ตาย ตายครับ ท่านผู้ชมฟังเอาเด้อครับเด้อ ฝันเห็นผีกระสือติบ่ มาทุบท้องสองเทื่อครับ มันก็เอาเลือดใส่หนู มันก็กินไส้หนู โอ้ย สิแปลเป็นตัวเลขแนวใดเนาะ งวดวังหัน 308 บ่ได้มาติดตามเขาเต็มๆ เลย ยังว่าเอฟซีเพิ่นก็ว่ามาติดตามน้องโฟกัสให้แหน่ เพิ่นก็มาติดตามน้องโฟกัสให้แหน่ เพิ่นว่าซั่น บ่าวแอมเราตรงก็เลยได้มาติดตามเนาะ น้องโฟกัส น้องโฟกัสมีจั่งใดอีกต่อ จั่งใดอีกต่อ จั่งว่าอีหนูก็เห็นผีกระสือ มันก็มาทุบหลังหนูอีก เทิงทุบ เทิงทุบท้อง เทิงทุบหลังเนาะครับท่านผู้ชมเนาะ โอ้ย น้องโฟกัสก็น่ารักหลาย ก็อยู่ข้างทางครับ บ้านน้องโฟกัสก็อยู่ข้างทางเนาะครับเนาะ มาค่ำๆ แลงๆ เพิ่นก็มัดหอม บ่าวแอมเราทงก็ได้มาสอบถามตัวเลขกับน้องโฟกัสเด้อ กับแปลเอาเด้อครับเด้อ ทุบหัว อิหยังก็น้องโฟกัสหันหัวบ่ หักคอบ่เขาเอิ้น หักคอน้องโฟกัสกับทุบท้องสองเทื่อ จักสิแปลเป็นเลขตัวใดเนาะครับท่านผู้ชมเนาะ 568 ครับ อุ้ย แปลให้เลยครับท่านผู้ชม น้องโฟกัสแปลไป 568 568 568 เด้อครับท่านผู้ชมเด้อ อันน้องเพิ่นก็ว่าเพิ่นสิฟ้าวไปเบิ่งรถไถก็ใครอยู่ เพิ่นว่าเห็นเพิ่นพอดี บ่าวแอมนี่ก็ได้ซื้อขนมติดไม้ติดมือมาฝากน้องโฟกัสอยู่เด้นี่ ก่อนสิไปนี่ 568 แม่นบ่น้องโฟกัส เลขสองตัวมีบ่บักหล่า มี เลขสองตัวมีเด้อครับเด้อท่านผู้ชม เลขสองตัวมีเด้อ เอา เอา 569 569 กับ 568 มันเป็นเลขสามตัวตัวนี้ โอ้ ซื้อขึ้นซื้อลงก็ได้เนาะครับท่านผู้ชมเนาะ ตัดหน้าตัดหลังเอาเด้อบาดนี้เด้อ ซึ่งบ่าวแอมก็บ่ฮู้คือกันล่ะ ตัวนี้ก็ออกจากปากน้องโฟกัสเองครับ น้องโฟกัสอายุจักปีเนาะ 5 ปีแล้วครับ น้องโฟกัสอายุ 5 ปีแม่นบ่ครับคุณยาย โอ้ 5 ปีแล้วเด้อครับ อยู่ ป.ใดนี่เนาะ อยู่อนุบาล 2 ครับ ครับ อนุบาล 2 โรงเรียน บ้านแดงไดยอก บ้านแดงไดยอก จังหวัด ศรีสะเกษ เมืองย่าหมู โอ้ย คือเก่งแต่ว่าพ่อชื่อหยัง ชื่อพ่อเจ ชื่อพ่อเจเด้อครับเด้อ ชื่อพ่อเจ หาหยังก็อ่านจ้อง 568 569 568 กับ 569 บัก อู้ ทุบท้องบักนาย ทุบหม่องนี่บ่ เจ็บบ่ โอ้ย เจ็บแฮงเด้อครับท่านผู้ชมเด้อ บักหล่าย้านบ่ล่ะ ย้าน ย้านแฮง บัดนี้ฝันไปจั่งใดอีกบาดนี้ หนูก็ฝันเห็นอีกอยู่ ฝันเห็นอีก เอาเว้าให้ฟังนะ ฝันเห็นผี ครับ เลขออก 569 เลขออก 569 เอ้อ สิเป็นตัวนี้ว่าจักครับท่านผู้ชม ว่างหัน 380 กันยังเต็มๆ ได้คุณแม่ ว่างหัน นี่คุณยายเพิ่นนะครับเด้อ นี่เด้อ นั่งอยู่นี่ครับ 380 นี่เต็มๆ เนาะแม่ยายเนาะ โอ้ 308 โอ้ 308 ก็ 308 เนาะคุณแม่เนาะ ได้บ่คะคุณยาย บ่ได้ บ่ได้ลุกออกจากห้องบ่ได้เลยบ่ถืก โอ้ย เสียดาย ตามมาซุงวดซุงวด ร้อยคูณร้อย มางวดนี้บ่ตาม โอ้ย นอนบ่หลับ มานอนบ่หลับเลย เลขออกตัวนี้ แม่น้อง ออกตรงๆ เนาะค่ะเนาะ 308 ออกตรง แม่น้องโฟกัสได้อยู่บ่ล่ะ โอ้ย ทองมีสามดาวก็บ่ได้มาติดตามน้องงวดว่าหันเนาะ เสียงเด้ออาจารย์เด้อ ครับ อาจารย์ใหญ่ตัวนี้น้องโฟกัส พ่อเจไปไสนอ ไปขึ้นห้อง เอามีหยังสิเว้ากับ FC ท่านผู้ชมแหน่ สวัสดีครับท่านผู้ชมแหน่ติล่ะ สวัสดีครับท่านผู้ชม โอ้ย เก่งหลาย เก่งหลาย ชื่อเด็กชายหยังครับ ธีรเดช นวลสงัด เด็กชายธีรเดชเนาะ คันถ้า 568 569 นี่กะ FC กะสิให้ค่าขนมน้องโฟกัสเนาะครับเนาะท่านผู้ชมเนาะ กะตัดหน้าตัดหลังเล่นเนาะท่านผู้ชมเนาะ เลขสองตัวตัวใดก่อนนะ 568 568 คือเก่าครับท่านผู้ชม กะอยู่หนทางครับ 568 คือเก่าเด้อ เลข พ่อเจเสื้อแดง หึ พ่อเจเสื้อแดงไปกับเบิ้ล โอ้ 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 นั่นนี่ เห็นแหละ ขี่รถไปทางพุ้นพ่อเจ พ่อเจไปแล้ว พ่อเจขี่รถมอเตอร์ไซค์คือสายตาดีแท้เนาะ โอ้ย น้องโฟกัสเก่งหลาย เก่งหลาย เก่งหลายเด้อ น้องโฟกัส 568 569 เด้อ นี่เพิ่นก็มัดหอมเนาะบักหล่าเนาะ ครับ อยู่กับแม่ใหญ่บักหล่า มั่นใจคักเนาะ โอ้ย สุดยอด สุดยอดครับ สุดยอดครับท่านผู้ชม เดี๋ยวมาถามไหม ถามเพิ่นเจ้า มาถามคุณยายว่านี่ คุณแม่ คุณแม่ นี่ก็คุณย่างไปแล้วครับ คุณย่างไปแล้วแม่ น้องโฟกัสงวดว่าหัน บ่ได้ตาม โอ้ย น่าสิตามเนาะค่ะเนาะ น้องโฟกัส บ่ได้ตามเลย บ่ได้ตาม เสียดายเนาะคุณยายเนาะ โอ้ น้องโฟกัสก็ให้ 568 569 เด้อครับท่านผู้ชมเด้อ บักหล่ามั่นใจหลายปานใดเนาะครับนี่ มั่นใจจังซี่ครับ โอ้ย มั่นใจจังซี่เลย แจ๋วเลยแม่นบ่น้องโฟกัส แจ๋วครับ แจ๋ว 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 เลขตัวนี้แจ๋วแฮงเพิ่นว่า บ่พลาดครับ บ่พลาด คือหันสามตัวก็บ่พลาดเนาะครับท่านผู้ชมเนาะ แต่ก็มาออกงวดนี่ คันถ้าว่าตามนี่ก็ถือว่าเข้าคักเข้าแน่ครับ ก็ขอขอบบุญคุณแม่น้องโฟกัสครับ อยู่ทางพี้ คุณยายแม่น้องโฟกัสก็ขอขอบคุณ ขอบคุณน้องโฟกัสได้หลายๆ เนาะ ที่ให้แนวทางดีๆ โอ้ย สวัสดีครับแน่บักหล่า สวัสดีครับแน่ สวัสดีครับ โอ้ย เก่งหลาย เก่งหลาย เก่งได้หลายเด้อ นี่ มันมัดหอมครับ บรรยากาศมัดหอมเนาะครับเนาะ ก็ขอขอบคุณน้องโฟกัสหลายๆ เด้อค่ะ ที่ให้ข้อมูลดีๆ เด็ดๆ เนาะค่ะเนาะ กับทองมี ช่องทองมีสามดาวเนาะค่ะเนาะ ขอบคุณครับ น้องโฟกัส ขอบคุณครับ ครับ โอ้ เก่งหลายค่ะท่านผู้ชม เดี๋ยวทองมีสามดาวก็สิเขียนตัวเลขใส่สมุดให้ท่านผู้ชมแคปหน้าจออีกครั้งหนึ่งเนาะค่ะเนาะ นี่เนาะค่ะท่านผู้ชม เลขของน้องโฟกัสเนาะค่ะเนาะ น้องโฟกัสว่า ผีกระสือ ผีกระสือมาทุบหลัง มาทุบหลัง มาทุบกับผีหัวขาดมาหาว่าซั่น น้องโฟกัสกะแปลให้เลยค่ะท่านผู้ชม 568 569 ว่าซั่น 568 569 ประจำงวดวันที่ 17 กุมภาพันธ์ 2565 เนาะค่ะเนาะ ไว้เป็นแนวทางในการซื้อสลากกินแบ่งรัฐบาล โปรดใช้วิจารณญาณในการรับชมเนาะค่ะเนาะ สำหรับคลิปนี้ทองมีสามดาวก็สิลาท่านผู้ชมไปก่อน เจอกันคลิปหน้าค่ะ เฮงๆ รวยๆ สวัสดีค่ะ 568 569